Krishna Malo Punyasnan and Chesi Punitlo and the Covella Bhaktulu Talostanaro. At Vejwadalo Krishna, Godavari Sangama Prantham Ferry where the Bhakta Takadi Ekugaundi. Akarnanchi, my special correspondent Poginranath Marini Vivralu, live on this terror. Pogi Krishna, Godavari Nadi Sangama, where the Bhakta Takadi Prasno Alaundi. Thank you, Swati. Pushkarala, Modati Rozu, Bhaktulu, Velola, Tarilvostu Naru, Ninaratri, Sarigha, Tumbidigantala, Iraway, the Nushalako, Bruhaspati, Kanyara, Silo, Prevas in Chiranto, Krishna, Nadik Pushkara, Vaibhom, Ochindi, Krishna, Pushkaralu, Ninaratrin, Chiprama, Ratri Samay and Kautanto, Stana, Lucheruka, Bati, Sampada and Kadika, Bati, Rozu, Udayam, Surya, Suryo, the Yen, Tuli Kiranalu, President Sagane, Pushkaras, Nana, Pramumaya, Udayam, Idigantala, Taravata, APCM, Chandrababu Naidu. Pushkara Snan and Durga Ghatlo Acharinchadam, Bhaktulanu Kuda, Pushkara Ghatloki Allow Chesaru, Appanichi Kuda, Bhaktulu Velola, Tarilostunnaru, Anni Ghatlo, Prastamanam Chustunnam, Idi, Oka Pavitra Punya Sthalanga Bhavistunnaru, Kevalam, Krishna Nadi Tira Prantangane Kadu, Idi Oka Godavari, Krishna Sangama Prantanga, Dini Pariganistunnaru, Endukante Pattiseema Nunchi, Godavari Neeru Vachi, Ikkada, Krishnalo, Sangamistundi Kabatti, Ikkada Idi Varaku Kevalam, E Ferry Ghat Anedi, Ibrahimpattan Daggara, E Ghat Anedi Chala, Chinnaga Undedi, Tarvata Idi Sangama Prantam Kavadamto, Ippudu Prabhutvam Chala Pratyeka Drushyam దీని ఒక పుణ్యక్షేత్రంగా మలచాలన్న ఒక సత్సంకల్పంతో ఇక్కడ ఒక రెండు ఘాట్లను నిర్మించింది ఈ సంగమ ప్రాంతంలో రెండు ఘాట్లను నిర్మించింది ఘాట్ 1 ఘాట్ 2 ఈ ప్రాంతంలో చాలా భక్తులు వేల సంఖ్యలో వచ్చే అవకాశం ఉంది ఇటు హైదరాబాద్ నుంచి వచ్చే భక్తులు ఇబ్రహీంపట్నం దగ్గర అక్కడ Vehicles low China, Bhaktulna Akada vehicles Akada Park Chesna, Kaninchi Pricheka Basarolo, E Ghat like Tarlinch and Jarutondi to Mailavar and Tirur Ninchukoda Voce Bhaktule Kuga, E Ghatke Ostar Kabati, Ikada, Dadapu Kuni Vela Sankilo, Bhaktulika Punyas Naralo, Archin Chavakas on the Kabati, Patishaman and Bhadra Cherilgoda Tiskunara, Adigaka, Idi Pavitramana Sangamastan and Kabati, Krishna Mataliki Ikada, Roju Scientram Puta, Haratulu, Iche Airport Koda Chesaro, Mananchodachu, Visuals Low, Haratuliche, Vedikan Sarvanga Sundaranga, Tirchid Daru Ninaratri, Sariga, Bruhaspati Kanyara Siloka Prevesinchina, Tarunan Lone Ikada, Swagata Nirajanam, Airport Chesaru, Pretirozu Goda, Krishna Maki, Haratulu, Iche, Karakramani. సాయంత్రం 7 గంటలకు నిర్వహిస్తారు నిన్న రాత్రి సరిగ్గా 9 గంటల 25 నిమిషాలకు లక్ష దీప లక్ష ఒత్తుల దీపాన్ని వెలిగించడంతో ఆ పుష్కరుణ్ణి ఆహ్వానించి కృష్ణమ్మ కృష్ణ పుష్కరాల్ని ప్రారంభించారు సీఎం చంద్రబాబు అదే సమయంలో స్వాగత నీరాజనం కూడా అత్యద్భుతంగా ఇక్కడ కొనసాగింది మనం చూస్తున్నాం వేదిక ఇరువైపులా కూడా ఆలయాలను ఆ ఆలయాలను వచ్చే మహాబలేశ్వరంలో కృష్ణానది జన్మస్థానంలో ఎట ఆలయం ఎలా ఉంటుందో అదే నమూనాని ఇక్కడ వేదికపైన నిర్మించడం జరిగింది అలాగే వేదికపైన హారతులు ఇవ్వడానికి 7 9 ఉపవేదికలను ఏర్పాటు చేశారు నవహారతులను ప్రతిరోజు కృష్ణమ్మ తల్లికి ఇదే ప్రాంతంలో ఈ సంగమ ప్రాంతంలో గోదావరి కృష్ణ కలిసే ప్రాంతం కాబట్టి భక్తులు కూడా ఒక సెంటిమెంట్ గా భావిస్తున్నారు ఖచ్చితంగా ఎప్పుడు మనం దుర్గా ఘాట్లో చేస్తాం పద్మావతి ఘాట్లో చేస్తాం కానీ ఈ సంగమ ప్రాంతంలో చేస్తే మన మామూలుగా అలహాబాద్ లో త్రివేణి సంగమ ప్రాంతంలో చేయడానికి ఎంత ప్రాముఖ్యతనిస్తారో ఇక్కడ తెలుగు రాష్ట్రాల్లోని భక్తులు కూడా విరివిగా ఇక్కడికి తరలివచ్చి ఈ సంగమ ప్రాంతంలో కనుక స్నానం చేస్తే బాగుంటుందనే ఒక ఉద్దేశంతో ఇక్కడ వేలాదిగా తరలివస్తున్నారు ఇక్కడ ప్రభుత్వం తరఫున కూడా చాలా ఏర్పాట్లు చేశారు ఈ మొత్తం ఈ 12 రోజుల పాటు దాదాపు 3.5 కోట్ల మంది కృష్ణ పుష్కరాల్లో పవిత్ర స్నానాలు ఆచరిస్తారని ఒక అంచనాతో ప్రభుత్వం అన్ని ఏర్పాట్లు చేసింది కేవలం మొదటి రోజు ఈ ఒక్క రోజే దాదాపు 13 లక్షలకు పైగా 15 లక్షల మంది ఈ విజయవాడ కృష్ణ పరివాహక ప్రాంతంలో స్నానాలు ఆచరిస్తారన్న ఒక అంచనాతో పూర్తి స్థాయి ఏర్పాట్లు చేసింది మొత్తం కృష్ణ గుంటూరు జిల్లాలు కలిపి 150 ఘాట్లలో కృష్ణలో ప్రత్యేకించి 76 ఘాట్లు ఏర్పాటు చేశారు అలాగే విజయవాడ పరిసర ప్రాంతాల్లో అత్యద్భుతంగా ఘాట్లను తీర్చిదిద్దారు ఈ సంగమ ప్రాంతంలో దాదాపు 500 మీటర్ల వెడల్పుతో నిజంగా ఇది చూపరులకు ఆకట్టుకునే రీతినే ఉందని చెప్పొచ్చు ఎందుకంటే ఇక్కడ కృష్ణానది వంపు తిరుగుతుంది విజయవాడ వైపుకి ఇటు గోదావరి సంగమ ప్రాంతం ఒకవైపు గోదావరి నీళ్లు ఎర్రగా కృష్ణ నీళ్లు నల్లగా కలిసే ప్రాంతంలో చాలా చూపరులకు కూడా నయనానందకరంగా ఉందనే చెప్పవచ్చు అలాగే ఈ కృష్ణ సంగమ ప్రాంతంలో ప్రత్యేకించి నమూనా ఆలయాలను కూడా ఏర్పాటు చేశారు నమూనా ఆలయాలు
సాధారణంగా కృష్ణ పుష్కరాలంటే జన భక్తజనంకే కాదు ముక్కోటి దేవతలకు కూడా ఇది ఒక వేడుకని చెప్పొచ్చు. అందుకనే సాక్షాత్తు ఆ దేవతలే దిగి వచ్చిన రూపంలో ఇక్కడ నమూనా ఆలయాలను దాదాపు రాష్ట్రంలో నెలకొన్న 8 ప్రధాన ఆలయాలకి ఇక్కడ నమూనా ఆలయాలను ఏర్పాటు చేశారు. భక్తులు ఇక్కడ పుణ్యస్నానాలు ఆచరించి దైవ దర్శనం చేసుకోవడం పరిపాటి కాబట్టి ఆ ఆలయాలకు వెళ్ళి బెజవాడ దుర్గమ్మ, శ్రీశైలం మల్లన్న, అలాగే కాణిపాక వినాయకుడితో పాటు రామతీర్థం నుంచి ఇటు బిక్కవోలు సుబ్రహ్మణ్య స్వామి దేవస్థానం నుంచి అన్ని నమూనా ఆలయాలు కూడా ఏర్పాటు చేశారు. అదే ఇదే ప్రాంగణంలో సాంస్కృతిక కార్యక్రమాలు కూడా పెద్ద ఎత్తున ఏర్పాటు చేశారు. ఇక ఘాట్లలో ఎప్పటికప్పుడు పరిశుభ్రత కోసం ప్రత్యేకమైన టీములు ఏర్పాటు చేశారు. ఎందుకంటే భక్తులు కృష్ణమ్మకి ప్రత్యేకించి వ్యక్తిగతంగా హారతి ఇచ్చి అలాగే పసుపు కుంకుమ కృష్ణవేణికి సమర్పిస్తారు కాబట్టి ఎప్పటికప్పుడు ఈ ఘాట్లన్నీ శుభ్రపరిచేట ప్రతి అరగంటకి ప్రత్యేక టీములు ఘాట్లను శుభ్రపరుస్తూ ఎటువంటి పరిశుభ్రతకు ప్రాముఖ్యతనిస్తూ ముందుకు సాగుతున్నారు. అలాగే ఘాట్లకి నిరంతర నిఘా ప్రస్తుతం ఈ ఘాట్లలో ఏర్పాటు చేశారు. డ్రోన్ కెమెరాలతో పటిష్ట నిఘా ఏర్పాటు చేశారు. దాదాపు 100,000 మంది సిబ్బంది, 30,000 మంది పోలీసులు, అలాగే దాదాపు 60,000 మంది ఇతర శాఖలకు సంబంధించిన సిబ్బంది నిత్యం ఈ ఘాట్లలో, విజయవాడ పరిసర ప్రాంతాల్లో ఉన్న ఈ ఘాట్లలో నిత్యం తమ సేవలను అందిస్తున్నారు. అలాగే స్వచ్ఛంద సంస్థలకు సంబంధించి భక్తులకు ఎక్కడికక్కడ ఫుడ్ ఏర్పాట్లు కానివ్వండి, తర్వాత ఫుడ్ ఏర్పాట్లకు సంబంధించి అలాగే ఎక్కడ ఎటువంటి అవాంఛనీయ ఘటనలు జరగకుండా ఏర్పాట్లు చేశారు. సాయంత్రం 7 గంటలకు ప్రతిరోజు కూడా ఈ 12 రోజుల పాటు ప్రతిరోజు కృష్ణమ్మకి హారతులు సమర్పించే ఏర్పాట్లు కూడా చేశారు. ఇది ప్రస్తుతం సంగమ స్థానంలో, కృష్ణా గోదావరి కలిసే సంగమ స్థానంలో తాజా పరిస్థితి. ఓవర్ టు హైదరాబాద్ స్టూడియో. రైట్ బోగి, థ్యాంక్ యూ సో మచ్.